제가 이제 예, 진짜 종합감기약이랑 종합감기약이에요. 또 콧물 약 네. 이렇게 얘기를 했잖아요. 네. 근데 이제 기침 가래 약이 또 필요하신 분들이 있어요. 네. 보면 얘네들은 기침 가래 성분만 들어 있어요. 얘네들. 네. 특히 얘는 암브록솔이라는 이제 네, 그건 뭐, 점액질의 네. 물기에서는 단일 제제예요. 얘는 어디든 낄 수 있어요. 왜냐면 암브록솔은 종합감기약이나 들어가 복합 있지 제제 안 않으니까. 들어가 있어요. 네네네. 그리고 제가 또 이거 되게 좋아하는 약이거든요. 네. 기침 가래약이에요. 기침약이랑 가래약이 네. 양 한방 복합으로 들어가 있고 네. 그리고 클로르페니라민이 들어가 있어요. 네. 사실 클로르페니라민은 제가 앞서 종합감기약에 말씀드릴 때는 1세대 항히스타민제니까 보통 콧물 쪽에 말씀드렸는데 네. 이게 기침에도 효과가 있어요. 기관지 알러지 있는 분들이 많아서 기관지가 알러지원에 예민하게 되면 자꾸 수축 반응을 하고 그렇죠. 하는데 네. 진정 효과. 그때 페니라민이 좀 잘 들어요. 네. 코감기약도 콧물 코막힘 약이 있고 몸살이 오면서 콧물 코감기가 있는 게 있었잖아요. 네네네. 근데 이거는 또 코를 배제하고 여기 써 있는 걸 보면은 목, 기침 가래 네. 인후통 목감기약, 이것도 목감기. 네. 근데 사실 성분이 또 이게 보잖아요. 그러면은 또 종합을 들어갔는데 또 종합을 들어갔는데 그러니까 네네. 여기 기침 가래 인후통이라고 써 있는데 그러면 그것도 제가 좀- 되게 졸리다고 했던 트리플로리딘이 또 여기 또 들어가 있죠. 있어요. 네네. 그래가지고 이거 그러면 이거 먹고 또 코감기약도 먹으면 또 안 된단 말이에요. 그렇죠. 그쵸? 네. 그래서 이런 문구가 너무 애매해서 잘 안 줘요. 근데 얘 같은 경우는 그래도 좀 괜찮은데 이것도 시콜드 종합감기 여기가 약에서 있죠. 그 코막힘 약만 뺐어요. 네네. 얘가 근데 보면은 굉장히 목감기 통증에 되게 좋을 것 같죠? 네, 목을 잡고 있죠. 통증약은 똑같아요. 네, 네. 통증약 똑같고 종합에서 그 비충혈 제거제 네. 뺀 거예요. 네네. 그러니까 이걸 보면은 뭔가 여기 막 되게 더 들어있을 것 같고 그런데 그렇지 않다라는 거. 네. 네, 그러니까 종합감기약에 적혀있는 목감기 효능이 기침 가래다. 네. 그러면 침 삼킬 때 많이 아프고 목이 띵띵 붓고 그랬을 때는 정말 인후염, 인후통인데 그쪽은 약의 접근이 또 달라지는 거예요. 네네. 이부프로펜에서 되게 유효 성분만을 분리해서 만들어낸 건데 이 덱시부프로펜 액상용으로 나온 거 되게 잘 듣거든요. 네. 그거에다가 이렇게 음교산 제제 음. 같이 드시면 목감기만 있는 분들한테는 굉장히 효과적인 걸 제가 많이 경험을 하고 또는 이렇게 트로키 제제 점막 쪽에다 녹여서 먹는 트로키제인데 사실 요 스트랩시랑 미놀이 대표적이긴 한데 성분이 완전히 달라요. 성분이 완전히 달라요. 이거 같은 경우는 소염 진통제 단일 제제로 돼 있어서 녹여 먹는 거고 그러니까 요걸 스트랩시를 먹으면서 덱시부프로펜 알약을 먹을 필요는 없는 거죠. 네. 그렇죠? 근데 이 미놀 같은 경우는 여기에도 이제 기침 가래 약이 3가지 정도가 들어있어요. 진해거담제가. 그리고 여긴 특이하게 세티피리디늄이라고 약간 살균하고 항생제 효과를 하는 거. 그게 들어가 있어서 통증으로 접근을 하면 이제 소염 진통제가 되는 거고 네. 기침 가래에다가 목에 염증이 심하고 이럴 때는 네. 이런 미놀이라는 방법도 있는 거고 그리고 제가 또 좋아하는 이는 스프레이, 베타딘? 네, 네. 베타딘 스프레이. 이게 굉장히 스펙트럼이 넓고 바이러스부터 뭔가 세균까지 잡아주고 그다음에 여기다 딱 뿌리면 굉장히 좀 시원한 맛도 있고 특유의 향이 있어서 싫어할 수는 있는데 네. 이것도 잘 들어요. 요거는 저 좋아해요. 소청룡탕 으슬으슬 춥고 네. 코막힘 있고 할 때 요런 오메코나 이런 거랑 이렇게 같이 드리면 네. 되게 좋고 네. 그래서 요거는 갈근탕. 갈근탕 워낙 유명해서 이렇게 이제 달여 먹을 수 있는 것도 있고 데워 먹을 수 있는 거나 아니면은 제가 이렇게 과립으로도 가지고 있는데 네. 이제 이것도 몸이 쑤시고 으실으실 할 때 이렇게 감기 몸살에 이게 갈근탕이 들어가면 네. 효과를 훨씬 잘 볼 수 있는 것 같아요. 네. 근데 여기에도 이제 아세타민오펜이 들어있어가지고 네. 겹치지 않게끔만. 그리고 요것도 이제 맹문동탕인데 이 네. 맹문동탕도 이제 기침 가래에 효과가 좋거든요. 네. 여기에도 아세타민오펜이 조금 들어있긴 해가지고 이제 너무 겹치지 않은 선에서 이게 같이 들어가게 되면 종합감기약을 2알 먹은 거 1알 먹는다거나 네. 이런 식으로 좀 조정해서 줄여서, 드리고 있어요. 네. 예. 가끔 이제 술 드시면서 이제 네. 감기 간에 기운도 위험한 일을 하면서 그렇죠. 네네 그때 간에 또 위험한 약이 있죠. 그쵸. 네. 지금 뭐
아세토아미노펜이 지금 보시면 대부분 감기약에 다 깔려 들어가 있는데 있으니까. 네네. 이제 술을 드시면서는 아세타미노펜의 이제 용량과 상관없이 간독성이 심해질 수 있어요. 네. 저용량을 드셔도 네. 술이랑 같이 드실 때는. 그래서 술을 드시기 12시간 전후로는 아세타미노펜 제제를 드시지 말라고 하는데, 만약에 내가 회사 다니시고 뭐 하면서 음주가 잦은데 감기 때문에 힘들어서 감기약을 먹어야 되면 감기약의 베이스가 아세타미노펜이면 안 돼요. 통증약이. 그래서 다른 약을 선택하셔야 돼요. 그럴 때는 이렇게 복합제 그냥 다 빼고 네. 단일 제제로 네. 이제 덱시부프로펜 같은 네. 이부프로펜, 덱시부프로펜 제제를 내가 몸살이나 인후염이나 통증약으로 선택을 하고 나머지 약을 또 골라야 되는 거죠. 네. 그게 약은 많아지지만 사실은 내 몸에 안 좋은 독성을 빼는 거라고 생각을 하셔야 될 것 네. 같아요. 제가 오늘 이승희 약사님 얘기 쭉 들으면서 소비자 입장에서 이렇게 쭉 봤더니 일단은 약사님이 물어보시는 게 성의껏 답을 드려서 가장 본인한테 알맞는 처방을 받아야 된다는 걸 일단 느끼게 됐고요. 그리고 두 번째는 너무 여러 가지를 겹치는 게 약효를 더 올린다는 본인의 착각을 하시면 안 되고, 또 어디까지나 본인 증상에 맞는 얘기만 옆 사람한테는 꼭 안 맞는 약일 수도 있다는 것도 꼭 기억을 하시면 좋을 것 같고, 그리고 기본적으로 몸살은 아세타아미노펜이라는 성분이 일단 기본적으로 들어가서 그렇게 해결하시면 되겠고, 나머지는 특별한 증상이 있는 걸 추가로 할 수 있는 게 따로 있다. 맞아요. 예, 그렇게 그렇게 이해하시면 좋겠습니다. 문구만 보고 오해하시면 안 된다. 그렇죠. 약사님한테 다시 한번 설명을 네. 잘 듣고 성분을 봐야 되기 예, 때문에 안전하게 먹고, 감기는 나았는데 다른 병이 생기면 안 되니까. 맞아요. 예, 그래서 꼭 그런 것들 잘 기억하셨으면 좋겠습니다. 구독, 좋아요 부탁드립니다. 구독, 좋아요 부탁드립니다.